Indranagarni Jagatpur Kalibari road o Sri Sri Satyanarayan Seva Mondirni bisik tham pungmanino rwksawi tei Ras Purnima terno rwgwi koktwma thumnairokni panda khwlaiwi saklaikha clubni adongrok. O amchaini joto kwthalaimungni bisingtwi phainai bwskangni 14 tei 15 November o salnwi romwi songchajaknani thangwi tongo juda juda pandarok. O pandani bisingtwi lukurokno prosad bo charijaknai. Bisik tham pungmanino rwgwi tei Ras Purnima terno rwksawi hai hwnwi saklaikha Luachinai clubni adongrok. Aboni bagwi joto lukurokno phai manjaknani bo kobokha borok. নমস্কার, প্রথমে ধন্যবাদ সকল প্রেস বন্ধুদের উপস্থিত থাকার জন্য। জয়রাম। শ্রী শ্রী সত্যনারায়ণ সেবা মন্দির, ইন্দ্রনগর জগৎপুর মন্দির কর্তৃপক্ষের পক্ষ থেকে প্রত্যেক বছরের ন্যায় আমরা রাস পূর্ণিমা তিথিতে আমাদের তৃতীয় প্রতিষ্ঠা বার্ষিকী উৎসব পালন করতে যাচ্ছি। তো উৎসবের প্রথম দিন 14ই নভেম্বর বিকেল 3টায় বেদবাণী পাঠ করবেন শ্রী তাপস মজুমদার মহাশয়। আর বিকাল 4টায় গঙ্গা আনয়ন, সন্ধ্যা 6টায় সত্যনারায়ণ ব্রত। আর 15 নভেম্বর রোজ শুক্রবার ভোর 5টা থেকে মহানাম সংকীর্তন শুরু হবে আমাদের, সারাদিন ব্যাপী চলবে। তারপর দুপুর 1:30 ঘটিকা হইতে 1টা 30 মিনিট হইতে আমাদের অন্নভোগ বিতরণের সময়, আর দুপুর 2 ঘটিকা হইতে শুরু হবে মহাপ্রসাদ বিতরণ। আর সন্ধ্যা 6টায় সত্যনারায়ণ ব্রত। আর 16ই নভেম্বর শনিবার 5 ঘটিকায় নগর পরিক্রমা এবং আমাদের উৎসবের সমাপ্তি। এই উপলক্ষে আমাদের এলাকার সকল ধর্মপ্রাণ মানুষদের উপস্থিতি একান্তভাবে কাম্য এবং আমরা চাই সকলের উপস্থিতি আমাদের উৎসব সুন্দর এবং আনন্দপূর্ণ হয়ে উঠে। আর কিছু বলার থাকলে বলুন। আপনার পরিচয়টা? আমি প্রণব দেবনাথ, এই মন্দিরের সহ সম্পাদক। Bureau Report, Khumpui.